오늘 거룩한 신부 아니면 거룩한 교회라고도 할 수 있는데요. 그런 제목으로 하나님의 말씀을 증거할까 합니다. 清い教会、清い花嫁という題を持って御言葉を分かち合いたいと思います。 어제 큰 태풍이 왔는데요. 여러분 안전하게 지내셨나요? 皆さん昨日台風大変でしたけれどもね、無事だったからここにいらっしゃいましたよね。 하나님의 은혜인 줄로 神 믿습니다. 様の恵みだと思います。 그런 주변에 보니까요. 많이 피해를 입으신 분도 굉장히 많습니다. 周りの方はですね、大変な方もいらっしゃいました。南アルプスはもっとね、こちらよりもたくさん風が吹いたと聞いています。 빠른 회복이 있길 간절히 원합니다. 早く回復されますようにお祈りしています。 뉴스에 자주 나오는 말이요. 지금까지 관측사상 이렇게 큰 태풍은 없었다라는 그런 말이라든지 ニュースでですね、聞く話がですね、一生に一度お会いできるかどうかっていう大きい台風、あるいは50年に一度の大きい台風というような言葉がたくさん聞かれました。 태풍도 그런 태풍이 오고요. 台風もそうですし、 몇 년 전에는 야마나시에도 관측사상 이렇게 많은 눈이 온 적이 없다. 120cm까지 온 적이 있었죠. 何年前にもですね、山梨にですね、今まで見たことのない観測史上、記録史上最高の、積雪という、たくさんの雪が降ったこともありましたよね。 앞으로는요, 이 세상이 계속 기록을 갱신하면서 나갈 겁니다. これからですね、どんどん週末に向かってこの記録はどんどん更新されながらですね、今まで見たことない、聞いたことない、このようなことがもう当たり前に聞かれるようになると思います。 이 세상은 계속 종말로 치닫고 있습니다. このように世の中今週末に向かって速度を速めています。 그러한 가운데 교회는 어떠한 모습으로 있을까요? 私たち教会はではどのような姿勢を持っているんでしょうか。 주님 오시는 그날까지 교회는 거룩한 모습을 유지하며 나가야 될 줄로 믿습니다. 主が来られる時までですね、花嫁であるこの教会は清い姿を保ち続けなくてはなりません。 하나님을 믿는다 하면서요, 교회가 타락했던 시대들이 있었습니다. 神様を信じると言いながらそのクリスチャンが堕落した時代がありました。 하나님을 순수하게 처음은 시작했겠죠. 最初は純粋に始まったと思いますが、 가다 보면요, 타락을 하게 돼요. 行けば行くほどですね、妥協したり堕落していくようになっていくんです。 하나님은 그럴 때는 교회를 버리십니다. そのような時神様は教会を捨てられます。 그리고 진정 믿는 사람들을 다시 세우십니다. そして本当に信じる人だけをまた改めて起こします。 하나님은 말씀하시기를요, 길가에는 돌들을 들어서도 아브라함의 자손으로 삼을 수 있다고 말씀하셨습니다. 神様おっしゃいました。この道端に転がっている石に向かってこの石からですね、アブラハムの子孫を起こすことができるとおっしゃいました。 하나님은 무에서 유를 창조하실 수 있으신 분이십니다. 神様は何もないところからあるものをすることができるように、無から有を創造できる方です。 하나님이 무엇이 아쉬워서 인간들에게 매여 있겠습니까? 神様が何がもったいない、本当に未練があってですね、人間をそのままほっとくんでしょうか。 그냥 버리고 새로 만드실 수도 있는 분이십니다. 神様はこれはダメだと思ったらですね、捨ててまた新しく作り変えることができる方なんです。 그럼에도 불구하고 なのにもかかわらず、 이 세상을 멸망치 아니하시고 神様はこの世を滅ぼさないで、 한 사람도 멸망에 이르기를 원하지 아니하신다고 하나님이 말씀하십니다. 一人も滅びることを望まないで悔い改めに進むことを望んでおられるのですとあります。 이 세상에 있는 모든 사람들이 회개하고 구원받기를 하나님은 원하십니다. そしてすべての人が悔い改めて神のもとに戻ってくることを願っておられるとおっしゃったんです。 할렐루야. アメン。 회개하고 구원받은 사람들이 모인 곳이 교회입니다. そして悔い改めて神の前に戻ってきた人の集まりが教会であります。 교회는 예수님께서 십자가에 달리심으로 물과 피를 흘리심으로 탄생시킨 것이 교회입니다. 教会はイエス・キリストが十字架について水と血を流しながら買い取ってくださった、あがなってくださったものが教会です。 마치 아담의 옆구리에서 갈비뼈를 취해서 하와를 만드신 것처럼요. それはですね、アダムの油骨を取ってエヴァを作られたのと同じであります。 예수님의 옆구리에 물과 피를 흘리심으로 말미암아 교회가 탄생되었어요. イエス様のこの脇腹が刺されて血と水が流されたことによって教会が誕生しました。 아담은 하와를 보면서 이렇게 노래를 하죠. アダムはですね、そのエヴァ妻を見ながらこのように歌うんです。 당신은 내 뼈 중에 뼈요, 내 살 중에 살이요. 이렇게 あなた 얘기했습니다. は私の骨の中でも骨だ、私の肉の中でも肉だとおっしゃった、アダムは言ったんです。 내 몸뚱아리입니다. 이런 얘기입니다. それは私と一緒なものだということでありま 한 す。 몸입니다. 一心同体であるということです。 하나입니다. 이런 一つだという意味です。 그것처럼 예수님께서 교회를 말씀하시기를 내 몸입니다. 이렇게 얘기하고 それ 있습니다. と同じようにイエス・キリストもですね、教会を指して私の体である教会とおっしゃったんです。 우리는 하나인 줄로 믿습니다. 私たちは体の一部分であり一つであります。 한 몸인 줄로 믿습니다. 一つであります。 그래서요,
우리가 뒤에서 이제 옆에서 두 명이서 이제 서로 이렇게 싸우잖아요. 그러면요, 나만 아픈 게 아니라 상대방도 같이 아파요. ですから、体の一部分ですから、喧嘩をしますと自分だけ、相手だけ、そういうことはなく、二人とも傷つくんです。 상대방이 아프면요, 상대방만 아픈 게 아니라 나도 아파요. もし相手が傷つけばいいと思うかもしれませんが、そうではなく、相手が傷つけば自分も傷つくんです。 왜 그럴까요? なぜでかと言います 한 と、 몸이기 때문에 一つの 그렇습니다. 体だからそうです。 그래서 여러분들이 마음에 상심되고 그렇다라는 것을 느끼고 계시다면, 皆さんがもし心に傷を負っているのであれば、 아, 우리는 한 몸이구나라고 생각하시면 될 겁니다. それはですね、やっぱり私たちは一つの体なんだなということを置き換えればいいと思います。 그리스도 안에서 우리는 하나인 줄로 믿습니다. 私たちはキリストの中で一つであります。 이 신부가 신랑을 사모하고 사랑합니다. 花嫁が花婿をですね、慕い求めながら生きていきます。 반대로 신랑 또한 신부를 사랑합니다. また新郎もですね、新婦を考えながら愛しながら生きます。 이것처럼 예수님께서 우리를 사랑해 주신 것처럼 これはイエス様が私たちを愛してくださったのと同じよう 우리는 に、 예수님을 사랑해야 될 줄로 믿습니다. 私たちもイエス様を愛することと同じであります。 예수님은 우리를 위해서 물과 피를 흘려주셨어요. イエス様は血と水を持って私たちを愛してくださいました。 우리는 어떻게 예수님을 じゃあ私たち 사랑하실까? はそのイエス様の愛にどのように応えたらいいんでしょう 우리는 か。 왜 예수님을 따라가야 할까요? 私たちはなぜイエス様についていくんでしょうか。 우리 본문 말씀을 통해서 한번 今日の 나눠보겠습니다. 本文の御言葉を通して考えてみたいと思います。 먼저 22절을 한번 같이 한번 まず22節を一 보도하겠습니다. 緒にお読みしましょう。日本語から3。はい。妻たちよ、あなた方は主に従うように自分の夫に従いなさい。 한국어로 시작. 아내들이여 자기 남편에게 복종하기를 주께 하듯 하라. 아멘. 자, 따갈로그로도 한번 또 읽어볼까요? エピシャン。 아멘. 예, 명령입니다. これは命令形で書かれてますよね。 아내들이여 남편에게 복종해라 従 말씀했습니다. いなさいという命令形であります。 자, 왜냐하면 23절에 남편이 아내의 머리가 되기 때문이다 이렇게 말씀하셨습니다. 23節にその理由が書いてあります。この自分の夫は自分の頭であるから、妻の頭であるからと23節に理由が書いてあります。 그처럼 교회의 머리는 그리스도이십니다라고 얘기하고 それ 있습니다. と同じように教会の頭はイエス・キリストであると言っています。 그러므로 우리는 예수님께 순종해야 될 줄로 ですから 믿습니다. 私たちはイエス・キリストに従うべきであります。 아내의 매력은요 남편에게 순종하는 데 있습니다. この妻がどれぐらい魅力的に映るかというのはです。どれぐらいご主人に従っているかによると思います。 오늘 본문에는 복종이라고 나와 있습니다. 今日の本文にはですね、従いなさいという言葉はですね、韓国語では服従というふうに訳されています。 복종까지도 하라는 거예요. これはですね、従いなさいとのオベイということは完全に服従を意味します。 순종은 내가 즐거워서 같이 따르는 것을 순종이라고 얘기합니다. 従順と服従の違いがありますけれども、従順というのは自分が喜んでしたいことは従いますけれども、従いにくいことは避けるかもしれません。 복종은 내 마음에 좀 안 들더라도요 따르는 것을 복종이라고 얘기하는 服 거예요. 従というのは自分の意に関わらず、自分の意思に関わらず、自分が好きである、好まない、好きであるか関わらないで従うことが服従であります。 우리는 내 마음과 상관없이 그리스도께 복종해야 될 줄로 믿습니다. 私たちの感情、心、気分と関係なく従うべきです。 그리스도가 나의 머리이기 때문입니다. それはキリストが私たちの頭であるからです。 그런데 이 머리라는 거는요 어떤 왕처럼 세상을 군림하고 다스리는 그런 의미는 아닙니다. でもこの頭というのはですね、何かこの王君のように、暴君のようにですね、何かを力を持って押さえつけて従わせる、無理やり従わせる、このようなイメージではありません。 서두에 말씀드렸듯이 내 머리는요 나의 모든 것을 알고 있어요. 最初に申し上げた通りに、この頭というのはですね、私の体のすべてを知っています。 내 머리의 기능이 제대로 되면 내가 어딘가에 아프면 아픔을 느끼는 것이 머리입니다. 頭というのはですね、正常であればですよ、私たちの体のどこかが痛めば、あそこが痛いと感じるのが頭です。 신경이 다 연결돼 있다 神 그러잖아요. 経がつながっていますから。 그런데 이상이 발견될 때는요 이 기능이 마비되기 시작하는 で 거예요. も、もし異常があったら、この正常に動くべきこの機能が麻痺します。 어디가 아픈데 머릿속에 신경이 이렇게 쭉 뻗칩니다. どこかが痛いんですけれども、その神経がつながってますよね。 그래서 신경이 거기가 아프니까 빨리 치료해라 해서 신경
아주 고마까이한 신경이 퍼지게 돼요. そしてその痛い部分が生じますと神経がここ広がってここ痛いというふうになります。 그래서 우리 머리가 젊고 건강할 때는요, 이게 치료가 다 되면 이 실신경이라 그러나요? 고마까이 이 신경이요. 그 다음에 치료가 된다면 없어져요. ですから私たちの脳神経がですね正常であればどこが痛いところがあった時にはその痛いところに痛いと感じる細かい神経が生じるんですけどそれが健康になって癒されますとその細かい神経が必要ないですからなくなるんです。 우리 아픔이 없어지는 거예요. 그 다음에. 私たちの痛みがそしてなくなっていくんですね。 근데 우리 머리가 좀 이상해지잖아요. もし私たちの頭がおかしくなりますと 요 신경이 자라난 다음에요. 이 신경이 안 없어지는 거예요. この神経があるはあるんですけれども痛みを感じなくなります。 그래서 육체적으로는 상처가 아물었어요. もちろん痛みは怪我はしてたりとか傷がついてたりはしてるんですけれども 그런데 남아있는 신경이 계속 아픔을 느끼는 거예요. その神経がですね残っている神経だけがですね痛みを感じるんです。 내 머릿속에 계속 아프다고 얘기해요. ごめんなさい、傷は治っています。そして癒されているにもかかわらず神経がもしおかしくなっていると神経が痛いというサインを送るので治っているのに痛いと思うんです。 이것이 어떤 현상입니까? これがどういうことかと言いますと 여러분 요즘 아이고 어깨야 할 때 그런 어깨 아픔. 皆さんどういうふうに感じてらっしゃると思いますね。あいご肩やとかね。 우리가 머리가 제대로 건강해야지 우리 몸이 정상으로 돼요. 私たちの頭が正常になれば体も正常になります。 또 머리가 시키는 대로 이제 다 났으니까 이제 아픔이 없어져라 해야 되는데요. 계속 아픔을 느끼는 것도 문제예요. 私たちがですね頭がですねもし治ったと認識しなければいけないのにまだ痛いと思っているとこれおかしいですよね。 우리 하나님은요 우리의 머리 되세요. 神様は私たちの頭であります。 예수님은 우리의 머리 되십니다. イエス様は私たちの頭であります。 그러므로 예수님에게는 문제가 없으세요. イエス様に問題があるわけではなくて 순종하는 우리들에게 문제가 있는 줄로 압니다. 私たち従う者に問題があるからこうなります。 그래서 결심을 해야 돼요. ですから私たちがするべきことは決心です。 내가 주님께 복종하리라. 私たちは主に従いますと決心します。 정말 주님을 따르리라. そして従いますと 그래야 되는데 신경이 이제 치료가 다 됐는데 남아 있는 것처럼 우리의 낡은 습관들이 없어져야 되는데 그냥 남아 있는 거예요. 傷が治っているのにもかかわらずこの神経がまだ痛いという神経がですね残っててまだ痛いと錯覚させるのと同じようにですね私たちがその決心をしないと痛いダメだと思ってしまうんです。 우리의 낡은 많은 습관들이 주님의 보혈로 다 해결되기를 바랍니다. 私たちのもう古くなってしまって腐っていきそうなこの悪い習慣を主によって新しくしていただきましょう。 예수님은 우리의 머리이기 때문에 예수님을 따라야 되는 줄로 イエス 믿습니다. 様が頭ですから私たちはそこに服従すべきです。 우리가 예수님을 또 따라야 될 이유가 있어요. 私たちがまたイエス様に従わなければいけない理由があります。 거룩한 교회된 신부가 예수님을 따라야 될 이유가 있어요. 清いですね花嫁である教会がキリストに従わなければいけない理由があります。 그것은 예수님은 사랑이시기 때문입니다. イエス様は私たちにとって愛だから従うべき 우리를 なんです。 너무나도 사랑해 주셨기 때문에 私たちを 그렇습니다. 愛してくださるから従うんです。 예수님처럼 우리를 사랑하신 분이 어디 イエス 있습니까? 様のように私たちを愛してくださった他にいらっしゃいますか？ 세상에 돈이 있으면 많이 편할 거예요. お金があれば少し世の中で楽かもしれません。 근데 돈으로 사랑할 수도 있어요. お金で愛するよということを伝えることができるかもしれません。 돈만 있다면요, 그처럼 쉬운 게 어디 있겠어요. お金さえあればって思うこと皆さんないんですか？ 돈으로 큰 물건을 살 수도 있고요. お金でですね、なんかすごく大きなプレゼントを買ってあげるかもしれませんし、 돈으로 집을 살 수도 있고요. お金があれば家を買って愛してるよと言えるかもしれません 차를 살 수도 し 있고요. 、車を買えるかもしれませんし、 멋진 차를 타고 뽐낼 수도 있고요. かっこいい車に乗せて愛してるよと言えるかもしれませんし、 그렇지만 정말 내 목숨을 다해서 사랑하는 것보다는 가치는 없어요. でもですね、自分の命を投げ出してまで愛するこの愛には負けるんじゃないですか。 주님은 우리를 위해 목숨을 버리시기까지 우리를 사랑해 イエス様 주셨습니다. は私たちに命を捨ててまで愛してくださいました。 나를 사랑하신 그분이 있으므로 우리도 주님께 따를 수 있는 줄로 私たち 믿습니다. がその命を捨ててまで愛してくださったその愛があるから従うことができるんです。 이게 세상적인 말로는 의리라고 얘기해요. 의리라고요. 世の中の言葉で言えばですね、義理とかあるんじゃないですか、皆さん。 동네 건달들요 의리로 살아요. 의리로. 私たちの世界でもですね、義理の世界があるんじゃないですか。
동네 인간적으로 의리를 중시하는 그런 사람도 있다고요. まあ、山梨は特にですね、地域性が高いですから、この義理によってあの人のためにとかあるんじゃないですか。 하나님을 믿지 않고 세상만 아는 사람도 내가 의리에 살고 의리에 죽는다 이렇게 얘기한단 神 말이에요. 様を信じない人もこの義理によって生きている人はたくさんいます。 우리 주님의 사랑으로 살아야 될 줄로 믿습니다. 私たちは義理じゃなくイエス様の愛によって生きるものであります。 마지막 세 번째입니다. 最後に 그리스도께서 나를 영광스러운 교회로 세우셨기 때문에 우리는 주님을 따라야 됩니다. キリストが栄光の教会を建ててくださいましたから、私たちはその頭であるイエス・キリストに従います。 26절, 27절 한번 봉독할게요. 26節、27節をまず日本語でお読みしましょう。今日の本文のエペソ書5章26、27、3。はい。キリストがそうされたのは、御言葉により、水の洗いをもって教会を清めて、聖なるものとするためであり、ご自身でシミやシワやそのようなものの何一つない清く傷のないものとなった栄光の教会をご自身の前に立たせるためです。 자, 한국어로 시작. 이는 곧 물로 씻어 말씀으로 깨끗하게 하사 거룩하게 하시고 자기 앞에 영광스러운 교회로 세우사 티나 주름 잡힌 것이나 이런 것들이 없이 거룩하고 흠이 없게 하려 하심이라. 아멘. 자, 따갈록으로 다시 한번 레디 고. 아멘. 네. 주님께서 우리를 영광스러운 교회로 세워주셨대요. 主がですね、イエス・キリストが私たちを栄光の教会として立たせてくださったとあります。 그런데 27절 보니까 어떤 게 영광스러운가 한번 볼까요? じゃあ栄光の姿というのは27節どのようなものか見ましょう。 자, 먼저 티가 없대요. 티가 없어요. シミがない。 티가 어떤 거예요? 저는요 얼굴 티가 너무 많아요. 私たちはですね、もう静電建築するときにいっぱい日焼けましてね、シミがいっぱいありますけど。 그 다음에 주름 잡힌 것이 없대요. シワもないそうですね。 아, 요즘 나이가 드니까 주름이 많이 보여요. シワもこの辺にいっぱい出てくるんですよ。 또 웃으면요 더 많이 보여요. 笑ったらもっといっぱい出ますよ。 그래서 웃을 때 조심해서 웃으려고 안 생기게 이렇게. もう笑うとき 잘안 돼요. シワを気にしたら笑えないですよね。 그러면 이상한 얼굴이 돼요. 자, 주름 잡힌 얼굴이 우리 많습니다. シワもない。 자, 이런 것들이 없는 그러한 교회라는 거예요. そのようなものが何一つない教会とありますよね。 얼마나 좋을까요? どんなにいいんですかね。 한국 사람이 뭐 다른 나라 사람과 비교하는 건 그렇지만 남성들이요, 한국 남성들이 화장품을 동남아시아 사람들보다 많이 쓴대요. 韓国の話で申し訳ありませんが、韓国の男性はですね、他の東南アジアの他の国の男性よりもたくさん化粧品を使うそうです。 특히 한국 드라마에 보면 예쁘게 화장한 남자들이 많으니까요. 韓国ドラマの男性たちは皆さん化粧していますから騙されないでください。 시대가 많이 변한 것 같아요. 時代が変わって男性がねお化粧する時代になりましたね。 얼굴을 보면서 야, 저 사람은 어떻게 얼굴이 저렇게 깨끗할까 이렇게 생각돼봐요. ドラマを見ながら男性を見ながらあの人なんでこんなにかっこいいかなと思わないでください。 아, 저렇게 얼굴이 깨끗하니까 인기가 많은 걸까 이렇게 생각돼봐요. 何皮膚が綺麗だからね肌が綺麗だから人気があるのかなとか思わないでください 또 ね。 어떤 대통령은요 여기에 주름이 너무 많으니까 이거 보톡스를 집어넣어가지고 폈어요. ある大統領はですね、もうおでこのシワまで隠すためにですね、いろいろやるそうですよ。 어떤 사람은요 잘못해가지고 여기가 터졌어요. ある人はですね、間違えて手を入れてしまった人もいますし、 역시 티를 없애는 것이 사람의 갈망인 것 같아요. シミとかシワがないっていうのはですね、誰もが望むことかもしれません。 티는 누가 많이 생길까요? シミ？ 티. シミですよね。シミはどんな人がたくさんできるんですか？ 나이가 많이 드신 분들이요. お年を召した方でしょ。 티가 없고 주름이 없다라는 것은요 젊고 건강하다는 거예요. シミがない、シワがないということはですね、若いとかですね、そして健康だということを意味するかもしれません。 그 상태가 아름다운 모습인 거예요. それが美しい姿だというんですね。 그래서 신부의 모습은 티와 주름이 없으면 더 좋아요. ですから、花嫁はですね、シミとかシワがない姿が綺麗でしょ 신부의 제일 아름다운 모습이 아닐까요? う。それが神父の一番綺麗な美しい姿ではないでしょうか。 하나님은
교회를 흠과 티가 없게 만드시기를 원하세요. 神様はそのようにですね、教会がシミもないし、シワもなければいいなと思っておられます。 그게 무슨 모습이에요? それがどのような姿なんでしょう。 영광스러운 모습이에요. 栄光の姿であります。 여러분 우리가 부부가 이렇게 결혼을 하는데 신부가 아름다운 모습으로 치장하는 것이 좋아요. 結婚する時もですね、お嫁さんが美しい方がいいじゃないですか。 그래서 세계 어느 나라를 봐도요, 결혼식을 보면 여러 가지 모장을 치장을 합니다. どの国を見ても、世界中どの国を見ても結婚式というのはですね、それを美しくするんです。 한국에도 옛날 전통적으로는 연지 곤지 찍는다고 빨간 거에다가 이렇게 찍고서 이렇게 결혼을 했습니다. 韓国でね、私たちは結婚したんですけれども、韓国式でですね、四時五時と言ってですね、赤いこんなシールを貼りましてね、それで韓国式でペペというのはですね、結婚式を挙げました。 또 서양식을 하면 아름다운 하얀 드레스를 입고 결혼을 합니다. そしてまた西洋式であれば白い真っ白なウェディングドレスを着て結婚しますよね。 기모노를 입고 결혼하시는 분도 계시고요. 白むくにですね、着物を着られる方もいらっしゃるでしょう。 여러 가지 세상에 결혼의 풍습이 많이 있어요. 結婚の風習というのはいろいろありますが、 그런데 신부를 대충 해서 결혼하는 그런 결혼식은 없더라고요. 대충. 大体適当でいいじゃないという結婚式はですね、見たことないんですよね。 아름답게 하는 것이 결혼의 목적이에요. 美しくして結婚式を挙げますよね。 그게 또 신랑의 의무인 것 같아요. その結婚式をきれいに、お嫁さんをきれいに飾ってあげるのも、それも新郎の義務かもしれません。 신부를 아름답게 만들어서 결혼을 하는 거예요. そのように花嫁を美しくして結婚式を挙げます。 우리가 하늘나라에 갈 건데요. 神様の国に私たちは入りますけれども、 예수님을 만날 그날이 올 イ 건데 エス様に会う時が必ず来るんですけれど 그때는 も、 어린 양가의 혼인잔치라고 성경은 얘기하고 その 있습니다. 時はですね、子羊の祝宴の時であると聖書は語っています。 주님은 우리를 결혼잔치에 초청하셔서 교회와 결혼하시기를 원하시는 거예요. 主はですね、私たちをその祝宴に招いて、結婚式の祝宴に招きたいと思っておられるんです。 그래서 신랑 되신 예수님은 교회를 아름답게 치장하기를 원하십니다. ですから、新郎であるこのイエス様はですね、教会を美しくして結婚式を挙げたいと思っておられます。 그래서 영광스러운 모습의 교회라고 얘기하신 거예요. ですから、このようにシミもシワもない栄光の教会とおっしゃったんです。 자, 그렇다면 어떻게 예수님은 영광스러운 교회 모습으로 바꿀까요? じゃあ、イエス様はどのようにシミもない、一つもない、シワもない栄光の教会の姿に変えるんでしょうか。 27절에 영광스러운 교회를 세우신다고 말씀하셨고요. 27節を見ますと、栄光の教会を建てるとおっしゃいました。 자, 그런데 그 영광스러운 교회를 어떻게 만드냐면 26절에 그 방법이 기록되어 있습니다. どのようにするかについて26節に書かれています。 아까 읽었지만 다시 한번 先ほど 봉독하겠습니다. 読みました。もう一度26節をお読みしますね。日本語で3。はい。キリストがそうされたのは、御言葉により、水の洗いをもって、教会を清めて聖なるものとするためであり。 아멘. 한국어로 시작. 이는 곧 물로 씻어 말씀으로 깨끗하게 하사 거룩하게 하시고. 아멘. 자, 타갈로그로 다시 한번. 세노. 아멘. 예. 우리를 아름답게 치장하는 방법이에요. これが私たちを美しくお化粧してくださる、飾ってくださる方法であります。 물로 씻어 주신대요. 御言葉によって、 말씀으로 씻어 주신대요. 水の洗いをもってとあります。 물하고 말씀은요 비슷한 단어예요. 御言葉と水の洗いというのは同じような意味です。 하나님 말씀으로 우리를 씻어 주시는 거예요. 神様の御言葉によって洗ってくださることを意味します。 그래서 우리는 때로는 고난을 만납니다. ですから私たちは時には苦しみがあります。 힘들 때도 있어요. 辛い時もあります。 하나님 믿음에도 불구하고요. 神様を信じるからこそ受ける苦しみもあります。 하나님 믿으면 다 축복받습니다. 거짓말이에요. 神様を信じればですね、祝福されます。これは本当ですけれども、苦しみがなくなりますは嘘です。 결국에는 우리 축복받을 존재입니다. 私たちは苦しみを受けても祝福をいただき 그러나 ます。 고난이 없는 게 아니에요. 私たちが祝福されますけれども、苦しみがないとは聖書は言っていません。 우리는 축복받은 사람이지만 고난과 더불어서 받게 돼 있어요. 私たちは祝福されたものですけれども、苦しみが伴います。 고난이 올 땐 우리 주님은 우리에게 뭐라고 말씀하십니까? 苦しむ時にイエス様は何とおっしゃるかというと、 인내하라 말씀하세요. 忍耐しなさいとおっしゃるんです。 인내하라 말씀하세요. 忍耐しなさい。 우리가 연약하고 병들면 어떻게 말씀하실까요? 私たちが苦しんだりですね、弱くなったり、病にかかった時はどうおっしゃるんですか？ 주님께 기도해라 말씀하십니다. その時には、私に祈りなさいとおっしゃったんです。 기도하라 말씀하셨어요. 祈りなさいと。 믿음의 사람을 초청해서 기도해라 말씀하셨어요. そして、教会の長老を呼んで、そして信仰の人を呼んで手を置いて祈ってもらいなさいとおっしゃいました。
우리는 주님의 말씀으로 통해서 거룩하여지는 거예요. 私たちは御言葉によって清められるんです。 너희가 서로 사랑하라 お 말씀하셨습니다. 互いに愛し合いなさい。 내가 너희를 사랑한 것 같이 서로 사랑해라 神 말씀하셨습니다. 様が私たちを愛してくださったように隣人を愛しなさい。 예수님을 믿으면 믿을수록 주님은 우리에게 계속 뭔가 요구하고 계세요. 私たちは神様を信じた瞬間から神様にいろんなことを言われるんです。 예수 믿지 않을 때는요, 그냥 편한 대로 그냥 살았어요. むしろイエス様を信じなかった時の方が自分勝手に楽に生きたかもしれま 그냥 せん。 자기가 생각한 대로 자기 규칙대로 살았어요. 自分が考えた通り自分が正しいと思う通りに生きたかもしれま 근데 せん。 예수님 믿는 때 다음부터는요, 주님께서 계속 우리에게 명령하고 で 계세요. もイエス様を信じた瞬間にですね、神様はしなさい、こうしなさい、こうしちゃいけません、いっぱいおっしゃるんです。 우리에게 왜 자꾸 말씀하시는 걸까요? 神様がなぜ私たちにこんなにしつこくおっしゃるんでしょうか。 우리를 아름답게 꾸미시기 위해서요. 私たちを美しく着飾ってく 우리를 ださるためです。 거룩하게 만드시기 위해서요. 清めてくださるためです。 그래서 그 음성의 귀를 듣는 자는요, ですからその言葉を面倒くさがらずに聞く人は 영광스러운 모습으로 변하는 줄로 믿습니다. 栄光の姿へと変えられていくんです。 우리의 모습이 점점 그리스도의 모습으로 바뀌게 되는 私た 거예요. ちがもっと神様に似ていく姿に変えられていくんです。 우리가 영광스러운 교회 모습으로 바뀐 후에 私たちが教会がこのように神様の栄光の姿に変えられた後に 주님 나라에 들어가 주님과 혼인잔치 하는 겁니다. 神様の国に入って主と婚礼の時を挙げるわけです。 할렐루야. アメン。 여기 거진 다 결혼하신 분이시죠? 大体ここにいるソッキョン君以外は 석경군 이가이와 전부 결혼하셨나요? 결혼의 경험이 있으니까 한번 생각해 보세요. 皆さん結婚のことを考えてみましょうか。 결혼식 날짜를 잡습니다. 皆さん結婚式の日付を決めます。 혹시 결혼식을 안 올리신 분 계신가요? 結婚式まだという方もいらっしゃるかもしれません。 대부분 다 결혼식 올리셨죠? 안 했어요? 엘린상 안 했어요? 결혼식? エルヴィン。 말이 많으니까 나중에 또 얘기합시다. 자, 나중에 얘기해 주세요. 자, 결혼식을 하게 되면 날짜를 정해요, 일단. 그죠? 結婚式を挙げるときはですね、まず日付を決めますよね。 날짜를 정하면 그 결혼식이 얼마나 기다려집니까? その日付を決めたらですね、あと何日数えるんですよね。 그리고 그 결혼식 날짜를 정하기 위해서 얼마나 생각을 많이 합니까? そしてその日付を決めることだけでもいろいろ考えますね。 그 날짜를 위해서 여러 사람들이 얼마나 많이 초청장을 보냅니까? そして誰を呼ぼうかなと言いながら考えて準備しますよね。 일평생에 한 번뿐이 없는 이 결혼식에 한번 와주세요 하고 초대를 합니다. そして私1回しかないこの結婚式誰呼ぼうかなって一生懸命招待状を作りますよね。 또 결혼식 연습도 합니다. またちゃんちゃちゃちゃん入場の練習をしますよね。 그날이 기다려집니다. その日はまだかなと。 반지도 준비를 해요. 指輪も準備して、 또 여러 가지 많이 장식도 합니다. そして飾り付けもして、 주례는 누가 할까? そして詩式は誰にお願いしようかな。 그리고 축가도 해줄 사람 있을까? そして誰にお願いをして歌ってもらおうかな。 많은 것을 신경을 씁니다. いろんなことに神経使いますね。 그리고 그날이 기다려지는 겁니다. そしてその日を今かと待つんです。 왜 기다려지는 거예요? なぜ待ちますか？ 그날을 소망하기 때문에요. その日を待ち望んでいるから。 그 일이 다른 사람의 일이 아니라 내 일이기 때문에요. その日ばかりは私の日であるからです。 그렇지 않습니까? そうじゃないですか？ 그런데 예수님께서 이런 비유를 하셨어요. イエス様はこのような例え話をおっしゃいまし 어떤 た。 사람이 혼인잔치에 연회를 베풀었어요. ある人がですね、結婚式の婚礼のですね、披露宴、婚礼の式を準備しました。 엔카이요. 宴会と。 그리고 많은 사람을 초청했어요. 披露宴を準備して多くの人に招待状を出しまし 그때 た。 어떤 사람이 이렇게 얘기를 하는 거예요. ある人は言うんですね。 난 오늘 밭을 사러 가야 돼. 그래서 시간이 없어. 못 가요. 今日はね、大事なね、うちの畑を買いに行く日だからごめんね。 아이고 나는 오늘 소를 사기로 했구먼. 못 가겠어. 今日はね、すごいいい牛が一番出てるから買いに行くからごめんね。 아이 나는 오늘 내가 장가를 가야 돼. 못 가겠어. うちも結婚式だよ。ごめんね、行けないよ。 물론 자기 결혼식에 못 갈 수도 있겠죠. もうそうかもしれませんけれども。 그런데요, 예수님은 그 비유를 하시면서 그 사람들 이외에 그 연회를 참석하는 사람들을 다 불러와라 이렇게 얘기합니다. イエス様はその例え話をしながらですね、その招待状を出した人が来なかったのであれば、道端を通る人でもいいから誰でもいいから呼んで披露宴をしなさいとおっしゃいました。 자, 이 말씀을 우리가 생각해 보면요, このことを考えてみると、 정말 이 잔치가 중요한 자리라면 この祝宴の時が大事な時だと思っていれば、 다른 거 다 내놓고 그 잔치에 가야 된다는 거예요. 畑を買うの、牛を買いに行くの、自分の結婚と関係なくそっちを優先するでしょうということです。 우리가 하나님을 믿는다 그러면서요. 神様を信じると言いながら、 정말로 그 하나님을 믿는 교회를 위한 것
하나님의 영광을 위해서 사는 것이 그것이 우선이 되는 거라면 神様のために生きる、神様の教会のために生きることがもし優先であるのであれば、 내려놓고 그거 따라야 된다는 거예요. 他のことを置いといてこれが終わったらじゃなく一番にそっちをしなければいけないということで 왜냐하면 す。 그것이 하나님의 일이기 때문에요. それは神様の国のことだから。 그것이 영광스러운 신부를 사랑하는 예수님의 일이기 때문에요. それが栄光のイエス・キリスト、花婿であるイエス・キリストを愛する道であるからです。 앞으로 가면 갈수록 行けば行くほどですね、 시대는 더욱더 어려워질 겁니다. この時代がどんどん悪くなっていくと思います。 물건들은 풍성해질 거예요. 物は豊かになるかもしれません。 먹는 것이 없어지는 것이 아닙니다. 食べ物がないから大変なんではありません。 새로운 것이 막 개발될 거예요. もっといいものが出ると思いますよ。 여러분 저기 슈퍼 돼지 아십니까? 슈퍼 돼지 부타. スーパー豚、ご存知ですか？ 돼지 한 마리가요 집채만 해요. 집채만 해. 豚一頭がね、家ぐらい 家ぐらいの大きさ作る. 大きいですか？ 그러면요 한 마리만 키우면요 수많은 사람들이 먹을 수 있어요. スーパー豚を作ればですね、その一頭を育てればですね、何年生きていけるでしょうね。 DNA를 조작해서요 얼마든지 그런 거 만들 수가 있어요. DNA を変えてでそのようなスーパー豚を作れるそう 여러분 です。 중국에서는요 달걀을요 인공으로 만들었어요. 今中国ではですね、この卵をですね、人工卵を作りました。 똑같이 생겼어요. 同じように見えます。 먹으면 어떻게 될지는 잘 모르겠어요 저도. 食べたことないからどうなるか知りません 그런데 が、 인공적으로 그런 것들을 만들어요. 人工的にこのようなものが作れる時代になったんです。 인공으로요 소고기를 만들어요. 人工のクローンの牛も作りますよね。 이상한 세계죠. このような時代になりました。 먹는 것에 대해서요 없어지는 시대는 아니에요. 食べ物がなくて大変な時代ではなく、 성경은 말하기를 聖書は 하나님의 말씀이 없는 기근의 시대가 온다고 얘기하고 神 있어요. 様の御言葉のない飢饉の時代が来るとおっしゃっています。 에바라는 옛날에 쌀을 퍼 담는 되가 있어요. 돼, 마스. お米をですね、すくうマスがありますけれども、 그 마스 안에 한 여인이 들어가 있어요. 지금 성경 얘기를 하는 거예요. これ聖書の話をしてますけれども、このマスの中に何が入ってる？ 온나가 女性の人が入っています。 이 여자는요 교회를 의미하는 겁니다. これはですね、教会を意味しています。 마스는 되는 뭐를 의미하는 거죠? マスは何を意味しているかというと、 되를 여러분 어디다 쓰세요? 皆さんマスはどこに使いますか？ 요즘은 되를 안 써요. あんまり使わないですけど、今は。 옛날에는 昔 쌀이나 は 곡물을 잴 때 되를 썼어요. 그죠? お米を測るときにこのマスを使ってすくっ 그래서 て測りましたよね。 큰데 작은데 작은 중간 때가 있어요. ですから大きなマス、中間のマス、小さいマスがありまして、 그래서 이걸 푹 퍼가지고 위에를 싹 이렇게 평평하게 해요. それで米をすくってですね、それをさーっと上を 그래서 削ぐんです 한 ね。 대요. そして一杯、 잊지 마스네. 1マス、 두 대요. 이렇게 2マスと言いながら数えながらお米をね。 이 마스 되는요 경제를 의미하는 거예요. このマスというのは経済を意味してい 다른 ます。 말로 얘기하면 뭐예요? 돈을 의미하는 거예요. 簡単に言えばお金ということです。 근데 이 안에 누가 들어가 있어요? その中に何が入っているかというと、 여자가 들어가 있대요. 女性が入っていて、 그리고 다른 여자 둘이 나와서 이 되를 하늘과 땅 사이에 들려 올리더라 하고 기록돼 있어요. 聖書にはですね、そこに2人の女の人が出てきて、そのマスを上に、天に昇らせたとあります。 다시 말해서 이것을 숭배하기 위해서 이걸 들어 올린 거예요. というのは何か、なぜあげるかというと、これを拝ませるためにそのマスをあげたわけです。 원래 이 여인이라는 표현은요 교회를 상징하는 말인데 もともと女性というのは教会を意味する言葉であります。 이 세상 마지막 때는 교회가 타락을 해요. この世の中がですね、行けば行くほど教会が堕落し、この女性が堕落 돈을 したと、 사랑하게 되고 お金を愛するようになり、 돈에 의해서 움직이는 교회가 お 되고요. 金によって動く教会になり、 그리고 많은 사람들이 그걸 추앙을 해요. そしてそのお金をもっと拝む教会になるという意味です。 오늘 집에 들어 스가랴서를 한번 읽어보시기 皆 바랍니다. さんゼカリア書をお家に帰って読んでみてください。聞いてみて 거룩한 ください。 신부가 되어야 되는데요. 原田さんは聞いてみてください。清い花嫁にならなくてはならないのに、 세상과 타협된 더러운 그러한 교회가 되어버리는 거예요. 世の中と妥協する教会になるということです。 말세가 되면 더 그런 것들이 심해집니다. 行けば行くほどこの終わりの時代にこれがひどくなります。 그러면 우리가 세상과 타협하지 않냐고 하나님 온전히 바라봐야 될 줄로 ですから 믿습니다. 私たちは世の中と妥協しないで神様だけに信頼しなくてはなりません。 거룩한 교회가 되어야 돼요. 清い教会にならなくてはなりません。 거룩한 신부가 되어야 됩니다. 清い花嫁にならなくてはなりません。 신부가 되기 위해서 내 몸을 단장하지 않습니까? 皆さん結婚なさるときにお嫁さんはですね、きれいにお化粧なさいますよね。 깨끗하게 몸을 씻고요. そしてきれいに洗って、 화장도 하고요. そしてきれいに着飾りますよね。 꽃도 붙이고요. そしてお花を飾ったり、 아름답게 꾸며야 돼요. 美しく
作り上げていくんで 우리의 す。 모습이 그렇게 변해야 됩니다. 私たちがそのように美しく変えられていかなくちゃいけないん 그 です。 모습을 어떻게 해야 된다고요? 어떻게 변하게 할 수 있다고요? その方法はどうやってやるんですか？ 주님의 말씀으로 할 수 主 있다고요. の御言葉によりとあるんです。 하나님의 말씀으로 거룩한 신부가 되어야 神様 되겠습니다. の御言葉によって清められなくてはならないという 주님 ことで 앞에 す。 나게 부끄러움이 없는 교회가 되어야 神 되겠습니다. 様の前に立つときに恥ずかしいことがない花嫁にならなくちゃいけないんです。 이것이 마지막 때 우리가 교회 생활을 해야 될 목적이에요. これが最後の時代に私たちがしなければいけない目的であります。 이것에 こ 떠나버린다면 こから外れますと、 이 아까 돼 속에 들어있는 여인처럼 돼버릴 겁니다. 先ほど申し上げたマスの中に入れられている女性のようになってしまいます。 결론의 말씀입니다. 結論申し上げます。 너무나 감사한 것은 本当に感謝なことに、 우리 예수님께서 イエス様が 우리를 거룩한 신부로 세워주셨다는 거예요. 私たちがもうすでに私たちを花嫁として選んでくださったということです。 사실 우리는 자격이 없는 사람임에도 私たちはイエ 불구하고 ス様の花嫁になる資格はなかったんですけれども、 더러워진 사람임에도 불구하고 汚いものだったんですけれども、 나를 물로 씻어주시고 水で洗ってくださり、 하나님의 말씀으로 입혀주시고요. 神様の御言葉で着飾ってくださり、 너는 내 사랑하는 신부다라고 말씀해 そして 주세요. 私の愛する子供よと言ってくださるんです。 그리고 주님의 집에 초청해 주세요. そして主の祝宴に、結婚の披露宴に呼んでくださるんです。 함께 살잖아요. そして一緒に食事をしよう。 우리 결혼하면 그러지 皆 않습니까? さん結婚式はそうですよね。 결혼을 했어요. 結婚しました。 내일부터는 우리는 요즘 개인주의니까 당신은 당신 집에서 살아, 나는 우리 집에서 살게 이런 사람 없잖아요. 私たちは最近個人主義になってきましたからね、結婚はしたもののあなたはあなた、私は私で行きましょう。そんな人いないですよね。 결혼하면 둘이 같이 사는 結 거예요. 婚すると一緒に住むんじゃないですか。 나가요시가 되는 거예요. 그 사이가 좋아지잖아요. 그게 결혼이죠. それが結婚ですよね。 그처럼 우리가 예수님과 함께 이렇게 믿고 같이 하나가 된다는 イ 것은 エス様と一緒に一つになるということは、 우리가 주님 나라에 들어가서 神の国に入って 영원히 함께 사는 겁니다. 永遠に住むことを意味します。 여러분들은 축복받은 사람입니다. 皆さんは祝福された神の民です。 세상에 태풍이 올 때도 있어요. 台風が来ることもあります。 어저께는 지진도 일어났다 그러잖아요. 昨日は地震も合わせてあったそうですね。 그래도 우리가 소망 중에 있어야 될 것은 でも私たちが希望があるのは、 그리스도와 영원히 거할 수 있는 거룩한 신부됨인 줄로 믿습니다. イエス様と共に永遠に生きることができるというここに希望があると信じます。 기도하겠습니다. お祈りします。